ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వ్లాగ్స్. మీరు కానీ ఫస్ట్ టైం మా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకొని మాత్రం అస్సలు మర్చిపోవద్దు. అలాగే పక్కన బెల్ ఐకాన్ ఉంటుంది, అది మీరు ప్రెస్ చేసుకుని ఇప్పుడు నేను చేసిన మీకు నోటిఫికేషన్స్ వస్తాయి. నాకు ఇన్స్టాగ్రామ్లో కొంతమంది మెసేజ్ చేశారండి, మీరు వీడియోస్ అప్లోడ్ చేయలేదేమని. అది ఎందుకు అనేది ఇప్పుడు ఈ వీడియోలో మీరు చూద్దరు. కానీ బయట చూసారా విండ్ ఎంత ఎక్కువ ఉన్నదో. ఈ రోజు కొంచెం రెయిన్ కంట్రోల్ అయింది. ఇంచుమించు 1 వీక్ నుంచి ఇక్కడ రెయిన్ పడుతూనే ఉన్నది. దానివల్ల ఫ్లడ్డింగ్ అయ్యి రోడ్లు అయ్యి కొంచెం వాటర్ ఎక్కువ వచ్చేసి, అలాగే కొన్ని ఇళ్లలోకి వాటర్ వెళ్ళిపోయింది. నెక్స్ట్ ఇంటర్నెట్ కూడా కరెక్ట్గా లేదు. దానివల్లే నేను వీడియో అప్లోడ్ చేయలేదు. ఇప్పుడైతే ఇక్కడ సిచ్యువేషన్ ఎలా ఉన్నదండి ఇప్పుడు ఈ వీడియోలో మీరు చూద్దరు. కానీ సో లెట్స్ గో. CNN. Aviso de tornado hasta las 11 de la mañana. CDT refúgiese ahora. Consulte medios informativos. గుద్దలపడ్డ కారు ఎందుకు ఆగిడు అంత దూరం నుంచి? కొట్టుకొచ్చిన కారు. తెల్లపడ్డాడు కారు. మార్నింగ్ నుంచి టొండో వార్నింగ్ చాలాసార్లు వచ్చాయండి. ఇంచుమించు ఒక 4-5 టైమ్స్ వచ్చింది. దానివల్ల ఏంటంటే అందరూ కూడా లోపలే ఉండాలన్నమాట. సేఫ్ ప్లేస్లో ఉండాలి. ఇంట్లో ఉన్నామనుకోండి క్లోజెట్లో అలాంటి దగ్గర ఉండాలి. అందరూ కూడా ఏంటంటే అలాగని చెప్పి లోపలే ఉన్నారు. దానివల్ల ఈ హెవీ రెయిన్ వచ్చి మొత్తం రోడ్స్ అంతా కూడా చూసారా అలా వాటర్తో ఫిల్ అయిపోయిందో. తర్వాత వాళ్ళు బయటకు వచ్చిన తర్వాత వెళ్ళడానికి అవ్వలేదండి. మధ్య మధ్యలో చాలా కార్లు ఆగిపోయి స్కూల్స్లో పిల్లలు ఉండిపోయారు. నైట్ వరకే ఉన్నారండి పాపం పిల్లలు. వాళ్ళైతే వాళ్ళని బస్సు మీద తీసుకువెళ్ళడం, డ్రాప్ చేయడం, బస్సెస్ కూడా చాలా చోట్ల ఆగిపోయాయి. స్కూల్స్లోకి, షాపింగ్ మాల్స్లోకి, అలాగే హాస్పిటల్స్లోకి, హౌసెస్లోకి చాలా చోట్లండి వాటర్ వచ్చేసి చాలామంది ఇబ్బంది పడ్డారు. ఇప్పుడైతే చాలా వరకు కంట్రోల్ అయ్యింది. ఇంచుమించు 1 వీక్ నుంచి అలా పడుతూనే ఉన్నదండి రెయిన్. మేము ఉంటున్న అపార్ట్మెంట్స్ దగ్గరికి అయితే పెద్దగా వాటర్ రాలేదు. దానివల్ల మాకు తెలియలేదు. ఈవినింగ్ వీళ్ళందరూ చెప్పేంత వరకు కూడా మాకు అంతగా తెలియలేదు. తర్వాత న్యూస్ అంతా చూస్తే అర్థమైంది. చూసారా ఎంత ఇబ్బంది పడ్డారో. రోడ్లు ఎక్కడ చూసినా సరే వాటర్తో ఫిల్ అయిపోయి ఉన్నది. మా ఫ్రెండ్స్ కూడా చాలామంది స్ట్రక్ అయిపోయారండి. అంటే ఆఫీసుల్లో కానీ స్కూల్స్లో కానీ. ఎందుకంటే వాళ్ళ కారులోకి వాటర్ వెళ్ళిపోయి కొంతమంది కార్లు కూడా తీయడానికి అవ్వలేదు. అంత ఎక్కువ వాటర్ వచ్చింది. దానికి ఏంటి హెవీ వెహికల్స్ ఉంటాయి కదా, పెద్ద పెద్ద ట్రక్స్ అలాంటివి అయితే ఓకే. కొంతమంది ఏంటంటే బోట్స్లో కూడా వచ్చారు. అక్కడ ఏంటి బోట్స్లో తీసుకెళ్లారు అలా వాటర్లో ఉండిపోయిన వాళ్ళని. ఇక్కడ చాలామంది దగ్గర బోట్స్ ఉంటాయండి. అలాగే ఇక్కడ ఆల్మోస్ట్ అందరికి కూడా స్విమ్మింగ్ వచ్చే ఉంటుంది. ఇక్కడ ఉండాలంటే స్విమ్మింగ్ వచ్చి ఉండాలి, లేదా బోట్స్ అయినా ఉండాలి.
ఒక పక్క కరోనా భయం, ఇంకోవైపు ఆగస్ట్ 2020లోని హరికేన్ వచ్చింది, ఫిబ్రవరి 2021లో స్నో పడింది, మే 2021లోని ఫ్లడ్స్ వచ్చాయి. ఏవో ఒకటి వస్తూనే ఉన్నాయండి కరోనా వచ్చినప్పటి నుంచి. బట్ ఏది వచ్చినా సరే ధైర్యంగా ముందుకు వెళ్ళాలి కదా. మరి మీరు ఎలా వచ్చారు సార్ మధ్యాహ్నం ఈ కార్లన్నీ అప్పుడు ఆగల ఇంతగానంగా ఆగల. ఇవేంటంటే చిన్న చిన్న కార్లు, ఆ వాటర్ ఫ్లో కూడా అట్లా స్విమ్ చేస్తూ వచ్చినాయి. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.